咁大家好啊，今日落厨煮一道新菜啊，呢道菜式系咸蛋哥第一次嘅新尝试啊。做法简单，好，先准备材料，适量嘅红枣、杞子、生姜、排骨，生姜先去皮，然后切片备用，红枣去核备用，排骨清洗，然后飞水，水煮滚之后稍微焯一下就得噶啦。这个工序主要都是去除肉入边嘅血沫同埋腥味。如果觉得唔需要，飞水呢个工序系可以省略嘅。加水，将所有嘅材料放晒入煲入边。咸蛋哥特登加多啲水嚟做汁，咁样简单嘅一道菜就可以扯多啲饭啦，食得饱啲嘛。开大火，冚盖，水煮滚之后转去细火，加入自己喜欢嘅调味料。细火慢炖一至两个小时，好啦，简单完成啦。排骨清甜之余，又食得健康，呢味菜真系冇得输啊！